咱這段仝款來練習一寡咱聲調變化吼，啊，幫大家複習咱進前講著的五个聲調，雙懸、佮雙低，啊，佮懸低變化這幾个，咱練習一擺吼。若頭若攏無寫聲調符號的，就是第一聲上懸啊，若平平一畫，就是中的平平音啊，若一撇按呢撇落來，就是上低音啊。啊，若撇另外一爿，這是第二聲，是閣起咧頂懸落來啊。若是一个圓翹，這個就是第五聲，按呢懸小可懸起來吼啊。啊，這個前後的順序拄好是變聲調的這個過程吼，咱練習一擺。你若看著上懸音的，伊就會變成中的音；看著中的，伊會閣降落來變成上低聲。啊，若上低聲降袂落啊，咱就跳去頂懸，還閣降落來吼，就變成第二聲啊。啊，若第五聲這個另外，這個就是你若看著這個圓翹啊，伊會變成平啊，吼，跳轉去第七聲。啊，我有講過，我家己咧看吼，我攏是記講，這個看著這個圓翹，你共綴落吼，綴予平，就變成這個啊，這個第七聲。好，來，咱佇白話字內底吼，通常若一个一个字一个詞有兩個字夾做伙，頭前這个字攏會變聲調，吼，啊後壁這个上尾字袂變聲調，咱來練習看覓。這个本底是花，上懸音吼攏無寫，所以會變成花花園花園吼花園。啊，這个是會，伊閣共變會會議吼，開會會議。啊，這个會已經第三聲感覺上低啊，就跳起頂懸，還閣降落來，變成火火車吼，載貨火車。啊，這是火火已經對頂懸閣跳落來啊，啊，咱就跳起上頂懸，第一聲變成火火炭，燒火炭的火炭。這个回綴予平變成回回答回答。啊，這个第一聲降來中司機司機吼，賽車司機。啊，這个機變成機機器吼，機器機械機器。這个已經降較上低啊，咱跳起降來變成器器具器具。啊，這个具中降落變舊舊年吼，舊年吼，嬰年舊年。這个綴予平變年尾吼，一年的上尾仔叫年尾。啊，一年的上頭按呢吼，家己家想看覓嘿。啊，這个對第二聲對頂懸降來了吼，咱就跳去上頂懸變了上懸的了解，吼，按呢就有了解啊，了解。這个是上低暗，那跳去頂懸變暗暗暝吼，早時暗暝的暗暝。這个綴予平本底是成變成成成功成功吼，祝逐个白話字學會成功。這个平平降上低會會變會會使吼，會使也袂使會使，哦，毋是會使吼，會使。啊，這个上懸音變中柑柑仔柑仔吼，柑仔果子的一種柑仔。啊，這我先煞囉嗦一下吼，咱佇台語內底，其實你若咱以後若有機會還閣講，咱有彼種連續連過音，吼，這个本底是柑仔，啊你咧讀的時陣，你袂講柑仔柑仔按呢足奇怪，咱會順過吼，柑仔柑仔。啊，這个綴予平，靈影靈影吼，靈影，啊我家己口音其實是講靈影啦，我是自細漢講靈影，啊毋過彼个標準的寫是寫靈靈影吼。啊，這个綴予平，農變農農民農民吼，種田做事的農民。好，來，這這頁咱閣繼續練習。這个房變房變房房間吼，房間。啊，這是風吹吼，風變風風吹。這个第三聲會變第二聲吼，上低變成跳起閣落來，糞糞斗吼，本底是糞變糞斗。這个眠床，啊，一个枕頭，一个公園，吼，我攏一直直直順過吼，家己沓沓練習看覓。啊，一个鉸刀，吼，鉸變加，鉸刀，摕來鉸紙的鉸刀，一个灶變灶，跤，灶跤，一个鋪變成普渡，普渡，拜變成擺，拜拜，吼，拜拜，普渡拜拜。按變安，安全，安全第一個安全。紅變翁，紅花，紅花，吼，春天開紅花。魚變魚，魚仔，魚仔。蝦變蝦，蝦仔，吼，魚仔蝦仔，無魚蝦嘛好，魚仔佮蝦仔。啊，一个網變成網，網仔，網仔，吼，網仔飛來飛去，這擺熱天來啊，網仔飛來飛去。啊，仝款你注意吼，彼个黃黃仔，吼，網仔會有彼个念過音。啊，一个烏變烏，烏尾，烏尾，吼，足煩的烏尾。啊，這个鉎變鉎，鱔魚，吼，鱔魚。意變意，意麵，吼，鱔魚意麵，吼，鱔魚意麵，然後台南話食看覓。來，練習過兩字兩字的吼，咱這擺練習三個連做伙。三個連做伙，伊的規則大部分來講仝款，上尾字無變，啊頭前這兩个攏愛變，吼，所以你頭殼愛轉較緊的吼。來，這个變成太，平，吼，平變兵，太變太，變太歹勢吼，變太，太變太，太平洋，吼，太平洋，佇台灣的東平面太平洋。這个火，吼，火變花，車變車，火車頭，火車頭，吼。這个變台，台變台，中變中，第五聲佮第一聲到尾攏會變成平平中的第七聲吼，希望你閣會記。台中市，吼，第五聲第一聲到尾攏變成第七聲，有無吼？所以攏平平攏台中市，台中市。這个暗變暗，公變公，暗公鳥，吼，暗公鳥。工變工，停變停，吼，仝款參這个足成，吼，第一聲、第五聲攏會變成平平中的第七聲。工程車，工程車做工程的工程車。這个仝款吼，第五聲變成第七聲，啊，第七聲降落來吼，塗變塗，豆變彼个豆，塗豆糖，塗豆糖。這个攏是第三聲，攏會變成上低第三聲，攏變成跳起來閣落來第二聲。戰鬥機，戰鬥機，吼，飛來飛去戰鬥機。這个第二聲會變第一聲，尾變尾，啊，幫變幫，尾幫車，尾幫車，哦，最後的尾幫車。這个攏是第五聲，攏綴成中平平第四聲吼，陳變陳，雷變雷，陳雷公，陳雷公吼，毋是陳雷吼，陳雷公。啊，這个第三聲變第二聲，透，南變南，透南風，透南風吼，會規攏失去，透南風。按呢，以上咱練習到遮，逐家若有閒，閣會當對頭家己閣試一擺看覓，啊，練久你就會足熟的啊。